아랫밭에 도로 밑에 바퀴는 숙밭이에요. 전부 숙이에요. 숙좀 보세요. 숙이 탐스럽고 커요. 동물 사이에도 없으니. 여기는 숙이 커서 손으로 뜯어도 되겠네요. 숙이 탐스럽게 커요. 여기 산속구리 캐가야겠어요. 전부 숙이에요. 전부 숙밭이에요. 숙이 엄청 많네요. 숙좀 봐요. 다 숙이에요. 여기 다 숙이야. 저 밑에는 이제 풀떡고 도로 위에도 풀떡고 나는 이제 숙해고 지갑이 온갖 너무 무서워 너무 무서워 너무 무서워